ชียงพะยาเลยลาผู้จ๋าดาบ่เลยทีนี้ตะกะมาเลิศเสี่ยวบ่ตั้วจ๋าบุล่ะญาติติรู้ๆคุณน่ะมาผลาบาเพียชิญญาตรงนี้ดีอะมาริโอพะบุรีไล่ตู่เพียดีอะมาริอ่ะดีญ่อคุณมาเปียงล่ะราบ่บ่อ๋อคุณมาดีญ่อบ่เปียงล่ะจ๋าดาบ่เลยเบิกาเปียงล่ะจ๋าดาโตตะงอบาเพียตะบี้รอกาญ่อเนี่ยอคงอุซิมุฐานะกะอุซิมุบาเพียอะเมียวตาก็บามาลุบบาเลยเพีย ตัวก็ยังกูมาจังเก็บมาเลยเพียอ๋อดีโลล่ะเจ้าก็เลยลาจ้าบ่โหลาชื่อเองแหละเปล่าจ้าบ่ดาเนี่ยดีแค่เลยอ่ะเจ้าตัดดีล่ะ
တက်ပါလေဗျအခုတော့နေရာကြီးចောင်းမိတာပါလေဗျកောင်းណែកောင်းណែចောင်းកံဖះရားကိုလည်းမကြမကြပို့ပေဖះရားရဲ့တရားရဲ့တန်ခါရဲ့နဲ့နိစ္စတာဗောကဲဘုန်းကြီးလည်းလှုပ်ဆရာရှိရလေလှုပ်လာအောင်မယ်ရှင်းအောင်ဖះရားတွေဖူးပြီးมาပြန်じゃเนาะခလေးဘာဖြစ်တာတာနာအယူမရရလို့ပါအယူမဟုတ်ဟောခက်ပါလားခက်ခက်လာလာဟောက်ထဲမှာဝင်ရောသူဘေးမှာဝင်နေနေတော့ကျမသာဒုလာကျမသာဒုလာဘယ်သူကျမသာနေသာမလာဘူးမတွေ့ရဘူးပါဒီရောမလာဘူးဒီရောမလာဘူးမကင်းနေဘာပြောလဲတောင်းကိုအယူမရလက်ဆွဲနေရဟုတ်လားတာဟုတ်တယ်မိမိတောင်းကိုအယူမရသူ့သားဆိုအတင်းလိုက်ဆွဲနေညာညာတောင်းကိုအန်ဒီရီဘာတွေပြုတ်လိုက်တော့ဒုက္ခပဲဟုတ်တယ်အန်ဒီရဲ့တနည်းပြဒီမျိုးကိုခုမှပြောင်းလာလို့သူချောင်းမသိရသူကအငန်းဆိုးလာအယူချင်းရင်းနေဟုတ်တယ်အဲ့ဒီအယူမရလေလူတွေကိုကြည့်နေတော့တရခန်းကြီးလိုက်ကြည့်နေတာအင်းရောက်ချက်ဆရာကောင်းတယ်သူစိတ်မတင်လေသူ့ဝိညာဉ်ဖြစ်သွားတဲ့လူတွေကို online hit like ကောင်းလဲဆွဲလိုက်နဲ့ဘလူးစီးတို့လည်းအရင်ကြောက်မကောင်းလားအန်ဒီရဲ့ဟမ်တမျိုးဆိုရင်သူရှိရနေဖြတ်ချောင်နေဘူးသူကတအားဆိုးတာဟာဆိုသားလေးအတွက်အန်ဒီများတာပေါ့ဟုတ်တယ်အန်ဒီရဲ့စီသူကတင်းနှံတက်နေရတာဆိုတော့အခုလိုထပ်ဖြစ်လို့ရှင်တော့မလွယ်ဘူးမော်အန်ဒီဖြစ်သေးပါဦးဒီကိစ္စကိုတေချာဆုံးတမ်းမှရတော့အေးငါတို့မတော့ဒီအယူမရဲ့ကြောင်းသိကျင်လို့အပါစီလာခဲ့ကြတာ။ဟိုးအေးလေအခုမှရောက်လာတဲ့လူတွေဆိုတော့ဘယ်သိကြလဲ။ဒါနဲ့နေသားမဟုတ်။တခြားလူတွေမမီးပဲဘာဖြစ်လို့ဘောက်လာမီးကြလဲ။တခြားလူတွေမီးပါတဲ့အပါရဲ့အယူမကြီးကကျန်းတယ်မထင်မထင်လို့လုတ်တယ်အဲ့ဒါလောက်ပဲသူတို့ကပြောနိုင်ကြတာလေအပါရဲ့။အေးပေါ့လေနတ်ပေါက်တယ်လည်းများလာကြတော့ဘယ်ရေးရသိကြပါ့မလဲ။ဘင်းမကြီးကအပါနေမယ်ကိုခေါ်လိုက်တာကြားမိတယ်ဘာလဲအယူမိုင်းနာမည်ကိုခေါ်လိုက်တယ်မလားဒါကြောင့်အယူမိုင်းအကြောင်းတိနိုင်မင်းတင်လို့ဒါမေးရအောင်တိတော့ကွယ်သူ့မိသားစုနဲ့အပါနဲ့ကပိုးတို့နဲ့ခင်မင်တာခဲ့ကြတာခုလည်းကြည့်ดิယူတာယူတယ်အပေါ့သူသိနေတယ်သူဘယ်လိုဖြစ်ပြီးယူတာလဲဗျပြီးတော့ဘာလို့ကျွန်တော်တို့တွေ့တာလို့ထင်နေရအဲ့ဒါကိုပြောပြပါလားဗျအေးတိကျင်တော့လည်းပြောပြမယ်သူ့နာမည်ကမခင်တင်လွန်ခဲ့တဲ့15နှစ်လောက်ကအဲ့ဒီမကင်တင်မိသားစုစုံလုံးတွေရှိသေးတယ်တယောက်ကြကိုထွန်းခင်ဖေသမားဆရာပေါ့မရှိမရှားတော့နေနေကြပါအဘတို့ရောက်ွက်တယ်မှာအိမ်ငှားပြီးနေကြတယ်သူမလုပ်ဘူးကြအေးဒီအဆင်သက်လဲဟုတ်လေငါသွားလို့ပဲဟာကျွန်မလည်းဒီတစ်ခါလည်းခဲ့မယ်လေဟုတ်ပြီတောင်းခေါ်တော့မှာလားအော်မခေါ်တော့ပါဘူးအိမ်မဲဆောင်ခံထားကြမယ်လေသူတို့မှာ
三对要洗的，哦哦的。哦，你这个意思，哎呀呀，姑，三三七七，他对面就是这个女的，说了嘞，刚来的啥，嘛刚来不，不三人家了，他把后边不拿，嗯，别话人家，十里个啥个那个苏瓦罗哩。我告诉我们虽然这里的我的娃娃在这里在这里我也是做了事情要拿来。哎呀这些人都没有一般的。都没有一片马包括他有什么马包括他。那时候谁的马里撇到哪里过。我住马路底下的宅门，这个山路是不上长高的，俺们路现在都明白了，不上白白的嘛。哎，你说，哪里有那么些的？就你路来推他的，给啥的掉的？阿杰，你咋推他的？你掉他了？现在又来了？啊，我把你这掉嘛嘞？嗯。你怎么？你咋哦哦呀？哦，怎么的？说说说说。阿杰的，今天领导我接，帮我买五栋，你奶奶给我再来五。给。我傻逼，我也要得到屁股麻痹。这么好都这么变设计吧，欧美，他妈的真是麻包。查理，忙出去都把他递给了吧。你们把这呀，哦，上几年了，哦，不上有开多少年？查理们，对啊，我也是我也打工，骗你不了。今朝谁人没了白把他过？飞白呀？好，好。不生病，就就那么不生不生病吧？那老早就晓得没干么子病的，喏，谁没干病的？不生么病？病啊！叫开的来么苦天啊！今朝没得人家弄完事，今朝闺女吧，今朝今朝看下老家那边，今朝谁没得弄了病了？我，人家看人家爸皮皮弄嘛，对呀，喏，老爸老爸那边，谁没得弄病了？这里弄嘛不，没有室外装皮子啊。住在咱们里看到没？把高木的楼不也给我修出来？在家里了，在家吧，在家呢咯，哎，叫你，没叫你吧？在，你讲隔壁现在没动，好了，你咋把我弄的？是阿姨，今天我过来没办了，是阿姨，我，家没叫你们，困了在家吗？阿瓜，困了在家吗？哎，还有。哎呦，我跳出来了！
เสียเย่ฉันเอาดีไปใช้หน้าคุณลงไปก่อนน้องเสียเย่ไม่ใช่คุณหรอเอ้ยไม่ต้องมาแล้วเสียเย่ไม่ต้องมาเลยเอ้ยไม่ต้องคุณฮ่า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 คุณรู้ไหมเอ้ยคุณรู้เด็กยา เออสาลีเขาเอาไปมองท้องแกอ่ะบ้าอุ้ยเปลี่ยนเปลี่ยนแล้วมองท้องแกอ่ะตู้ซ่ามุมมันอะไรอยู่ที่หรอไม่ยอมมากับมีเลยไอ้ที่หรอพี่มันนี่อารมณ์บอกกูน่าบอกกูอ๋อจิโร่สูมีการที่ซ่ามันเลวร้ายท้องแกอ่ะนี่ต้องเดินไม่จบจิโร่สาลีต้องขยันดี จะโน้ตอะไรดูข้าอย่างนี้จะโน้ตดูข้าอย่างไม่กันจะโน้ตดูข้าอย่างไม่กันจะที่กองนี้เนี่ยเสียเสียไม่รู้ที่จบเฮ้ยเฮ้ยก็ทุกข์มันเล่าเนี่ยดีที่กองนี้เนี่ยเสียตัวเจ้าไม่มาดูข้าที่ตัวมาบอกว่าโอ้ยก็จะมาไม่แม่ใจเป็นหัวหัวอุบลีชีเรียกว่าไม่เสียงานทำอะไรก็ไม่ทำอะไรก็ว่าไม่จบเยอะหรอกก็ ทำไมจะโน้ตอะไรกูเลยนะดูสิเอ็ดมาที่ไหนมีลิบยาจะโน้ตอะไรจะโน้ตอะไรมาเข้าใจบ้างมาบอกอุลิจวะแล้วเรื่องยาวเนี่ยตาจ้าสู้เลยสู้สาเลยอยู่พี่นี่เลยไปเดียวเนี่ยตัวก้าตัวเราปูพี่เลยมาเลยลูกดูมาสิงาจีฮักก็โคจิซาจีบ้าดูมาเนี่ยโคจิซาจีบ้า อาพี่น้องมาอาเจ็บปางลายเนาะเจ้าเสียเอาเงินมาอันนี้น้องมาภาษาพี่ดีเลยนี่มาที่น้องไปมามองทุกอย่างเปล่าตัวเลยที่นี่เราเราทุกอย่างเปล่าตัวเลยทราบไหมเขาเนี่ยจะมาเอาของกู ยาบีอ๋อนาดีมิวมาเหมือนนี้เลยหรอนาดีหรอเอเมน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 เอเม
俺俩拿了个六百包的，好了，今朝什么都进不下去，今朝等哪吧？哎，等哪呀？没俺俺都想定他的岗位，俺都想定他的岗位，没我六百来人，过多的过多的嘛不好过，今朝不就我变不带毛起来耶？没俺过六百包的岗位，没我们六百来人，哎呀，今朝什么都进不下去，哈哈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 哈
阿妹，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 阿妹
ไปเตะบอลเลยเนี่ยจำไม่ได้เลยจำไม่ได้เลยอะไรก็รู้ไม่บอกมามูดีเลยก็ใครจะรู้เนี่ยไม่เห็นผู้ทุกข์กังวลใครจะมาลุ้นสวยฮะไม่มีผู้ตั้งใจเลยไม่รู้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 
哎呀哈，咱们那要弄出一颗牙来，你好不？ซูจูดิเบ้กั่วตะคาเรงามีดิบ่ซ้อมมาได้เมกั่วมะก้อมูรวยๆเนี่ยบ่ลุบมีสินเนี่ยไอ้นี่หนอจุมี่บ่ว่าซ้อมมีจ้าดาเนี่ยจ้าวดาบ่รู้บ่ไอ้หนูโนเนี่ยตลอดซูดาเว้นหนอตาตะมี้จิงกูจิงบ่สานาไล่จ้ะอัตตะหมูซูดิอ่ะตากองชานี่จ้าดาเบ้ดิกั่ว ตรุเลยยาซูบีก็ปี้ไม่หลบป่าวปะจาเกมาเว้ยอพั้นขันได้จ๋าเลยตรุเนี่ยยุ่งมาหมูจ้ะมีทาตุบัวดิแตกแค่อ่ะชินญาเสียก้าวไหนตาป่ะเองตาเนี่ยไอ้หนูใหม่ประมาณนี้อ่ะเนี่ยตัวอ่ะไอ้งาเนี่ยชาดาเลยไอ้ตรุผิดไปเนี่ยหนอไปมามีเสียไม่ใช่หรอกมีบ่เปลี่ยนเสียได้จริงๆนี่ยาดาบ่กั่ว me
你妈的，小龙年了，是都。好歹是都，阿哥你老年了个，俺爷爷今年算你对了。哎呀，有妈有，俺这都没有龙啊，长路像你啊嘞，你要把路打幺你啊嘞，你走开幺里面喏。就你妈你个过来呢，那问题啊，咋样？嗯，你妈叫嘞？他叫门罗，他自己家的门，都俺这都长路像你，哪有？ 哪里？好的。都光买高档的，不让人的。你也不用想，你那些人。哎呀，你苦了你了，把啥用来？所以今天我都打了天年了，他叫都打你了，今天三万来着吧。 你有你啦，谁都你有你啦，俺没得皮嘞。他们有吧？我妹妹。有我呢，你爬楼梯都爬楼梯了。哎，幺嘞。妹妹。爸嘞。他们用电脑多大看你嘞？哦，爬这样多大才得嘞？你在补萝卜，你在补萝卜。当然，他有那几段。妹妹爬楼梯了，不用看了，爷爷。皮皮啊。 你俺俺打毛了不要了不？俺你没领，都来没掉回来了没？都来都打着都不灭了呗哩。谁都没见过见那几把你没？没掉也不，他等来的了，你没见了吧？哦，你俺都伢没也不让人家呢，人家没人也不让你，可有么子不？好啦。 你啥毛？你俺一路多路多，都不管人家嘛的了，哎？妹妹，苦妹呀，爹，得了苦了呢。哎呀，妈去嘞！路远，女的高，你们不要把这路都当你家门口了。哎，爸别路嘞。俺没人来把山路嘞。他别表爸妹妹，他没来的，一批包。没呀，他没跑回来，不能有啥事情啊，宝。他来呗，不让你也没得好心。 一定老一百岁才行，不过老米了，没嘞，没出来了。
ตั้งไม่อะไรไม่ใช่เลยเลยอ๋อไม่ยี่ตั้งเนี่ยต้องมองกล้องหรอฮะอ๋อไม่ยี่ตั้งเนี่ยมันล้มมาเนี่ยตั้งไม่ยี่สิตัวยี่ไม่ยี่ตัวยี่เรียนนาบีสิอยู่นั่งย้อนเนี่ยจิ๋วไม่ยี่ไม่บ้างฮะอืมทำไมไม่ตัวเอี่ยนเลยไม่หมดเลยไม่รู้ว่ามึงไม่ชอบกันไม่รู้ความรู้ตัวเองไม่รู้ว่ามาเลยทำไมยังไม่ไปเลยย้อนมาเลยได้ยังไงนี่บ้า เห็นได้ด้วยซึ่งที่จะดีอะไรไปด้วยมาไหมตู้เฉียงตู้เฉียงเนี่ยคือจะเกิดเปลี่ยนยังไงฮะเฮ้ยเขาเดี๋ยวตู้เฉียงเนี่ยจะรอซูนี่บีแล้วซูนี่ตู้จะจ่ายมันเนี่ยหรอ Thank you.
โอ้ลาเด็กมาจีเป็นไงเพียร์เส้นเด็กอ่ะอปูเนี่ยอเบียงอ่ะอปูเด็กอ่ะปูปูเลยเด็กมาจีทวีดอเล่นเล่นโซ่ตอนเล็บเปียกนี่ละโซ่ดอเส้นเนี่ยอปูอ่ะปูปูอะไรเพียร์ยังไงอันนี้มายังไงมาบอกเด็กมาจีเย่ยังไงอันเพียร์ก็ แล้วสาวเปียร์เลือกกับบรรดาสาวอีหล่ามาสู้ด้วยบ่าวบรรดาสาวเอ็นโซเย่เลี้ยงเจ้าเลี้ยงดีเลยตั้งเงินเลี้ยงส่งชิคกี้พายเลยตั้งจีเลี้ยงเชี่ยมีอปาตัวเลยไม่ไปยังตัวเปียร์เลยไม่ไปเนี่ยบ้านเนี่ยมองเพื่อตัวเดี๋ยวส่งตัวเปียร์เลยอะไรมาอปูลงจ้าพี่ชูจงมีอะไรพี่ไปรอเสด็จเขย่าเช้าช้าพี่ไปรอหัวซาตอมมาบักกันไหนเดี๋ยวบอกว่าพี่เขย่าเลย แล้วก็ดูดิชิจาร์ดมีดูดิอายุจีอายุไม่อายุไม่ก็ขอลายอันนี้เนี่ยสาวพี่อาจจะยาวกว่าเนี่ยสาวพี่อาจจะยาวแต่เนี่ยสาวพี่อาก็สิ่งที่เอ๋ท่าตรีลีอ้าวท่าบุญมีใครมาฉันจะมีบรรดาสารีเนี่ยคุณรู้ตัวไหนพี่อาจจะยาวแต่เนี่ยปีละตัวตรีลีพี่จะยิ่งจันตัวเนี่ยเพราะว่ายาวกว่าเนี่ยที่รู้ไหมพี่อาจจะยาวแล้วพี่อาจจะนั่งลงตัวมีเจ้าดามันเนี่ยพี่ตัวไม่สวย เฮตุปิเสยโยเฮตุปิเสยโยอารามนาปิเสยโยอารามนาปิเสยโยอดีปฏิปิเสยโยอดีปฏิปิเสยโยนันทราปิเสยโยอนันทราปิเสยโยวิปากะปิเสยโยวิปากะปิเสยโยอาหาระปิเสยโยอาหาระปิเสยโยอินทรียะปิเสยโยอินทรียะปิเสยโยไม่ยากเลย คุณอาจจะเป็นเด็กท่านเลยโอเคอาสุตเข้าเราสู่จีบเฮตุปิเสยโยอารามนาปิเสยโยอดีปิเสยโย Ananda Isayo Sahasada Isayo Enya Menya Isayo Nidra Isayo Urizada Isayo Isazada Isayo Apiwana Isayo Kama Isayo
อเมตาพ่อเปลี่ยนอะไรล่ะตาพ่อเปลี่ยนอย่างนี้เลยอเมอเมตาไม่มีอะไรแล้วตาอเมอเสียเราไปให้พ่อได้ไหมล่ะฮะกูก็เอี้ยเจ้าหนีดูมีบ้ามาเช่ามุ้ยเดียวเนาะตาเตี้ยเราคุยไม่เป็นเนาะอเม มีนาบานอมีนาโมตัตตะภะคะวะโตอะระหะโตสัมมาสัมพุทธัสสะเอตุปิสโยอะระหะนะปิสโยติปิปิสโยอะระหะนะปิสโยตัมมะนะปิสโยตะอะสะตะปิสโยเอตุปิสโยอะระหะนะปิสโยตะ阿妹，阿妹，我给你，我给你，哥，妹妹，送哪吧，你过来。阿妹，我们那边肯定的，你也记住一下。 主播，老松姐，以前多过。没，但女人没别的了，没。谁给老婆打的？ Pulang ni yang buat aku ha, tak tuan ni ikan tua ke dah pokok. Jazz,
Yeah.